자, 승민아, 네가 선생님. 승민 오래간만이다. 그러게요. 오자마자 일 시킨다, 야. 해봐, 승민아. 우리 승민이가 사이를 참 잘 봐. 해보세요. 저요? 응. 선생님 혹시 단골을 만드는 안내 문구가 따로 있을까요? 단골을 만드는 안내 문구 전번에 부정적인 걸로 이야기했는데 오늘은 긍정적인 걸로 이야기를 하면 단골을 만드는 안내 문구가 일단은 장사라는 사람들이 자기가 돈 벌고 싶어하는 자기가 성공하고 싶어하는 이 욕망이 있잖아. 근데 이 욕망을 우리 모두의 욕망인 것처럼 그렇게 표현하면 훨씬 더 단골을 확보하기에 좋을 것 같아. 그래서 그 문구 어떤 문구 한번 바꿔볼까? 그동안 찾아주셔서 감사합니다 같은. 그동안 찾아주셔서 감사합니다도 이것도 그 직접적으로 표현을 하자면 나에게 매출을 많이 올려줘서 내가 돈을 많이 벌 수 있게 해주셔서 감사합니다 이거잖아. 근데 이거를 우리 모두의 욕망인 것처럼 그동안 고객님이 기쁜 마음으로 즐겁게 저희 가게를 찾아주셔서 감사합니다 이렇게 바꾸면 일단 우리 모두의 욕망인 것처럼 그렇게 보이자. 그 코로나 시기에 코로나 오랫동안 애들이 학교를 못 가다가 갑자기 이제 애들이 학교를 갔어. 그럼 학교에 선생님들이 교문 앞에 건 현수막이 애들아 그동안 보고 싶었어 라고 문구를 걸었는데 이것도 역시 선생님의 애들을 보고 싶어하는 그런 욕구. 어찌되었든 선생님들도 학교가 직장이잖아. 직장이라서 학교에 학생이 없다 보면 선생님이 일이 끊기는 거나 다를 바 없는데 애들아 나의 일을 다시 하게 돼서 고마워 이렇게 하면 너무 이상하고 꼴보기 싫잖아. 근데 애들아 그동안 보고 싶었다라는 이렇게 욕구를 표현하니까 지나가는 등산객들이나 지나가는 학부모들도 이 문구를 보면서 다들 가슴이 찡하고 눈물이 핑 도는 그런 감동적인 문구였대. 또 다른 방법도 있을까요? 제목이 뭐더라? 맞아. 승민아, 그, 방금 이야기했던 이 근상의 작은 브랜드를 위한 책이라는 제목에 보면, 여기 내용도 역시 마찬가지로 비상업적인 것처럼 표현을 해야 단골이 많이 생기고, 어쨌든 장사는 돈을 벌기 위해서 매출을 올리기 위한 건데, 비상업적인 그런 성격을 띄어야 고객들이 좋아한대. 그래서 그런 거 고깃집 같은 데 보면 그런 거 있잖아. 미나리를 사장님이 오늘을 막 퍼드립니다. 그러면 고객을 위한 것처럼 느껴지지만 그거를 볼 때에 저 사장님은 뭐를 그러면 남기려고 하지? 그렇게 해서 비상업적인 것처럼 보일 때에 그 장사가 그 가게가 번창한대. 그리고 또 어떤 가게에서는 오늘 젓가락 장단에 맞춰서 노래를 부르시는 분에게는 소주를 한 병 쏩니다 라는 문구가 있는데 이것도 술 한 잔 정도 들어간 사람이 젓가락 장단을 이렇게 맞추면서 노래를 부르게 되면 사장님이 소주 한 병을 서비스해. 그럼 이 사장님은 이 소주를 한 병을 어디서 이유를 남기려나 이렇게 생각을 할 수 있게끔 비상업적인 그런 느낌이 들도록 뭔가를 하면 장사가 번창한대. 승민아 진짜 오늘 반갑다. 오늘 선생님 놀러 왔는데 선생님 또 이런 거 하라고 그러대. 괜찮습니다. 너 하고 싶었잖아. 그러면 또 다른 표현은 또 있을까요? 그 모든 표현에 시적인 표현이 들어가면 그 문구가 엄청 고급스러워지고 진정성이 담기게 되는데 이제 예를 든다면 김춘수의 꽃이 있잖아. 나는 이 시를 되게 좋아하는데 승민 너도 학교 다닐 때 너도 좋아했어. 그래서 김춘수의 꽃이라는 시에서 내가 나의 이름을 불러주기 전에 나는 하나의 의미에 지나지 않았다. 그런데 네가 나의 이름을 불러주어서 나는 너에게 잊혀지지 않는 하나의 의미가 되었다라는 그런 시인데 이거를 장사할 때 가게에 어떤 문구로 한다면 어떻게 바꾸면 좋을까? 승민아 상황 하나 설정해봐. 돈가스 집으로 할까? 네. 그대가 우리 돈가스 가게를 찾아주어서 우리 편집점.
수미가 우리 돈가스 가게를 찾아주셔서 우리 돈가스는 돈가스의 꽃이 되었습니다. 이렇게 문구를 바꿔준다면 고객들이 되게 좋아할 것 같아. 모든 가게의 문구를 긍정문으로 바꾼다. 이거는 살아가면서 글을 쓰거나 사람을 대할 때, 말을 할 때도 긍정문으로 하면 듣는 사람도 좋을 뿐만 아니라 승민아, 말하는 사람이 더 긍정적으로 바뀐다. 그래서 한번 문제 아무거나 부정문 해봐. 내가 긍정문으로 바꿀게. 약간 이 자리에 앉지 마시오 같은. 이 자리 비워주시면 감사하겠습니다. 좀 더 멋있게 바꿔야 되나? 아까 뭐라 했지? 약간 그런 거 있잖아요. 음식점 같은 데서 술이나 음료수를 마음대로 가져가지 마세요라고 말하는. 그러면 이거를 뭐라고 마음대로 가져가지 마세요. 또 기분 나쁘잖아. 무슨 도둑놈 취급하는 것도 아니고. 직원을 불러주시면 저희가 예 하고 달려오겠습니다. 직원을 불러주셔요. 예 하고 달려오겠습니다. 그렇게 그 술 박스, 술 냉장고에서 붙여놓으면 좋을 것 같다. 하트 하나 이렇게 그려서. 또 내보세요. 꽃밭에 들어가지 마시오. 이 꽃밭에는 꽃씨가 자라고 있어요. 관계자의 출입 금지. 관계자만 통과하기. 요즘 또 코로나 시국이니까 마스크를 벗지 마시오 같은. 먹을 때만 마스크 벗고 마스크를 끼라는 말인데, 수다는 마스크와 함께하면 제맛, 수다는 마스크와 함께하면 제맛이다. 그러면 이런 방법들을 쓰면 약간 이렇게 긍정문으로 시도 약간씩 나오면서 그렇게 문구나 말을 하는 걸 연습을 하면은 기업의 이미지가 긍정적으로 바뀌고 기업의 이미지가 긍정적으로 그렇게 상승되는 효과가 있을 것 같아. 다음으로는 그 정현종 시인의 다음은 정현종 시인의 방문객이라는 시를 들려드리도록 그렇게 하겠습니다. 여기까지.